끼워주고 얘를 이빠이 순화해서 얘기하면 최대한 안 밀리도록 끼워주시고 이 부분을 남은 부분을 최대한 짧게 잘라주는 게 좋습니다. 얘를 끼워줬을 때 이 피복도 외피도 최대한 안쪽으로 들어가게 되고 옆에서 보면 들어갔죠? 근데 얘는 이걸로 찍으면 안 되는데 한번 툴 드릴게요. 딱 보면은 피복이 여기 찝히는 부분보다 안쪽으로 들어가야지 나중에 여기요. 튼튼하겠지요. 그러면 뜯어서 그다음에 좀 익숙해지면 이렇게 빛을 딱 비춰보면 여기 색깔이 보인다고. 주황색, 초록색, 파란색, 초록색, 갈색.